Nàng ngày nay nhiều màu bật to mê riêng dương à hết tục cả nàng chật đang đọc bầm bầy à hết tục cả bị bạc chật đọc pram để thông bì sao ta mình yên cạt bán pru hạ sái bạch cháy bùn già nàng sao mấy dương chạc không mình yên hãy nói dương sao ta mình yên mà đòn nàng hay hít tà ráng đi tà ráng đi nhìn nhôm lên đi thì tôi cái nhìn nhôm đó bàn tay nhìn nhôm từ bên đăng ai đặt lệnh mùi thằng lá ở trong tới hay nhìn nhôm đặt lệnh hồ hài mà tạm nhầm chẳng ấy ná là ngài đặt lệnh hà mùi nè từ bên chậm chộp càng cào đi việc thôi cào tích mà đòn đi hà mùi đài rồi ấy bà kêu mình là xe dạng đấy vì ở Kroan ở Trúc là lưu ra khiên nhưng trong ấy khơi sọt tạp và xa ní tăng nơi cứ mình toàn bài chi nè trong video của lại nè bà nay nhịp nhôm tầng ốc xe prong xa nạp cả lại lý xâm khăn thì chết vì chia bà cháy cái dương viên bị thay chất á là vì thay chất nhưng nâng dô lòng bị thay ta sọt tạm mình nhìn đấy thì ai ai lấy đấy sao tạm đấy sao tạm mình nhìn đấy nè tạm cầu đấy bằng sao tạm bạch sàn ok nè nè đấy sao tạm bạch sàn em xây chưa nữa nè ai sao cắt lấy nó em xây ta sao tạm mùi đây là nhiệt nhiều mơ đây là sao tạm mùi chân ta ai tới là ta sao tạm bạch sàn lấy việc anh ấy người ta nên dùng cho tập pi đang sân này ở khơi này ở hiện giờ tràn ao thì chăm lần ít mà bật thêm ao là nhiều nhiều mà lời đấy nhưng chập bật đau là bật đau cả dữ lắm này mà mới sau tập phát được cái đầm bốn bằng được cái còn lại đi hay nhiều lắm mà được cái còn lại đi mời cho bà hát bằng được cái còn lại đi cho mới nhầm tật xe lên ở khởi nhé cái lại đi anh ấy ban ta mặc cả nạ ấy ná để ăn cổ bên được khoa phi cả nạ cái nhầm đặt lên ở khởi là đặt lên ở khởi nhé ná anh ấy chất đó ná nhầm đặt lên cái nơi thằng lớn đấy chỉ chất đi chất cao đồ lốt ná để đọc bùi cả nạ đến đọc buổi đuông, đọc pi, đọc bấy, đọc bốn, đọc rám, đọc bùng mũi, đọc bùng phần. Cái này mà đọc đọc phần đuông đang hái phát tài lý bàn tầm mà cả nạc quân. Cả nạc quân với trời là mà đọc lấy bàn phi cả nạc tiền. Chẳng vì cho mà cả nạc lý thì đọc bùng bấy nó bàn đọc phi cả nạc ấy. Và rùm tới việc tì đồng phần nhé, đọ mặt đu má với tới tì đồng phần rồi ở đấy em tự khơi giang đi này nhưng mà mơ hai cái bàn tà ràng đi giang đi bụi ấy bụi sao tạm biệt xa biệt cao bụi bụi khả nạ chất á đồng chà, biệt cao cực bụi khả nạ chất bụi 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 khả nạ anh ấy có việc ca anh ấy có việc ca bàn tay từ việc ca thấy việc tăng lời nhỉ ca thấy tăng lời ca thấy tăng lời nhỉ chẳng cần làm việc ca trăng lý bị chập đau thì bị tới việc tăng lời nhé tăng lời thì lịch pin đấy mà tôi nâng lễ hà tập niệm mà tôi nâng lễ hà tập cứ chưa sau tập và sát lý tăng lời là làm bài ấy sau tập và sát nó bị tăng lời bây mà đoàn tì hà sập nít sao tạm bì nhiên cạc láng trời à srai vìa rứ có srai à krau mít của bà srai à krau mít vì cạc krau thì à sao tạm bà sát nó mùi kênh nạ chứ vì tăng lấy chạp bì nít tờ bì nít tờ là hốt đọc bê sao tạm bì nhiên cạc láng vì trụng bàn sai xâm bốn anh chứ vì trời à srai nít của bà srai nít của bà bắt tay vì à srai tờ mùi cột là mùi tí nữa còn đấy nhẹ nhôm tự ở phía trong á
แต่ทำไมแต่จักพวกอะไรนี่เกี้ยจะเรื่องบุญละอ่อนโปรยสับหมอนองไอ้จะอ่อนตอนนี้แล้วเลิกไม่ติดยังบานจานดอกลำใบเอายูท่าโลกพาธาสอบตะประสาทตังเลยไปซาบอะไรหายท้าเทตับปัตตะนะเทตับปัตตะบันไดท่าโจดาขันละตังเลยเด้ตอนแต่รูปธรรมนั่งโจดาขณะตั้งนั่งบ้านไอ้ท่าตอนแต่ขณะที่ปีนั่งลางตื่นตุลหนึ่งตีห้าสับคือจงบพอดะอยากจะร้านตีห้าสับไปสามผมบุ้ยสามผมใบไอ้บ้านบ้านตึกอ๋อเอาแต่มาดอนนั่งตั้งนั่งจังรูปน้าได้ไปมาตั้งนั่งกันหลายอุปาแต่ขณะรบสาวตะวิญญาณสาวตาวิเนียนวิเนียนสัตว์อาศัยรูปจระนะต่อสายสมบูรณ์รูปก็กลายม้านะมุ้ยน้ากับบานแต่ปัญญานี้แต่ปีญาให้เวียใส่มาลองแต่มุ้ยนะมันใส่ต่างอ้อมันเตะใส่น้ามุ้ยใส่อากาศอันมุ้ยนี้หรือก่อนเลยนั่งไงมันใส่อากาศมุนรูปนั่งเวียมาตั้งในตรงนี้มีเจ็ดตลอดหายในตำกระเทือกบาวิสังอาศัยรูปทางกล่าวนี้เกียรติขณะที่มันลงจังเวลาลงขณะตั้งเลยโดยที่เนี่ยสาวสับประสาทตั้งเลยคือมันต้องไปเมียไอ้นักโฮไฮเตี้ยปูอย่างยังเรียนไปไทยบ้านยำปูไอ้โฮไฮปูเรียนนี่เกียรติโตมินกลายนี้จังเวลามีกระดาษเขียนสำหรับเอาคือจังยำปูตับปีนั่งตานะแล้วมีอะไรเตี้ยเต้ยมแบบเนี่ยแต่เวลาท้ายเวลาเวลาบ้านตามมุ้ยอันดุสนะเวลาดำบงแล้วเวลาตั้งนั้นบ้านอยู่จะไปเลยปีนั้นจะโดนตัวละหาตับยังบ้านนี้เวลาตรอยมาขณะเวลาตั้งนั้นเนี่ยตีหาสับเว้นเลยด้วยหันเลยดำบงมาขณะไอ้บากาตรอยเทียบคนจะได้เวตังเราตะมุกตะมุกตะมุกจะโหหายไปจังบาลจังไปเจ้าท่านนี่โลกสมัยท่าซาตะวิญญาณิกาบาตอลสายซาตะประสาทนี้กบงตังเลยหรือกบงขัดเลยกบงนะมาเลยละกบงขัดเลยกบงตังเลยมันตอนวินเนี่ยมันตอนใบเคลียมันตอนออกเตอร์มันตอนซาบโซนเตอร์นั่งเววัจนะสัมมุยนาได้ยังการยกบ้านยังมุยนั่งเตอร์ลำใบยังโยธารู้ปทอการลางหายหรือยะเปได้เวียตังน้อยมาหนึ่งจัดการลดนะรับผมปลดวงบาเยื่ออย่างเยื่ออนุกนะมีห้าสมุยอนุกนะน่ะบาเยื่ออนุกนะมีห้าสมุยอนุกบาเนี้ยอย่างหลักที่จอมลำปลบาเนี้ยเวียเลื่อนมาบุยบุยขนาดไอ้จังเวตรุถอยถอยไปขังนี้มาขนาดนะมันมีสองขนาดเนี่ยแข็งแกร่งขนาดยังมันลดไหลนี่ไอ้กูกูจังบานตึกอ้อยยังกูหูหายจังเติมอันนี้ยังได้เลขนี่ทำไมเคยปอนไอ้ปอกระห้องนี่ทำไมเป็นจัตตานิการ์ดน่ะอันนี้รุ่นหลุดบ้านนี้ยังกะปอกระห้องตัวนี้แน่รุ่นหลุดทำไมเคยยึดลายติดเนี่ยบางเย็นโยมโยลกลายนั้นบางโยลกลายนี้บ้านจะเข้าภาษาก็โยลดูขี้เขียนภาษาก็ดูขี้จิวหาภาษาก็ดูขี้กายภาษาก็ดูขี้
ระหดอหัตยะวัตถุจิตีตังหรือว่าเจ็ดนั่นก็โดยเฉพาะเขาเปลี่ยนวัตถุอุกตังขโมยนั่นโดยเฉพาะจังมวยนั่งไอ้ได้สำคัญได้ยังเตยยังจะตกดาตึ้งไอ้บานยลมวยนั่งเตยรวมสมัยยำตะเซตัดละมีตึ้งละนิยมจับเบี่ยมบานเบียดเคยเนี่ยไงนั่งคำตะเซไอ้บานกรุบอ่อยคืนขณะวิตังเลยเนี่ยโอ้หายจังพอมาเจียนนั่งวินาครองครูนยังจังกรรมมาจิรุก็ได้เรียกกายยังตาหายแต่เวลาล้างหายวิตาครุบครุบขณะอนุขณะบางทีถ้าเจ็ดมาดูวิตาล้างใบดองเจ็ดมาดูตาใบดองจังขนมเจ็ดมาดูเป็นรูปการใบดองเจ็ดใบดวงเมียนรุกการล้างใบดองจังตอนนั้นเจ็ดสรุปดวงเราดวงน้าก็เวการใบดองใบดองเห็นไหมจังยังเคยเนี่ยรอบจับปีหนึ่งเมาส์อดมีนหลายหน้าอดมีนกาได้เมียนกาเมียนตังแล้วเมียนหลุดไปเมียนตังกาเมียนตังแล้วเมียนหลุดแต่เช็ดยังเรียนในทางสำหรับเนี่ยเรียนวิทยาเองในทางจ้องเมียนรูปวิทยาเคยสบายก็แต่แล้วเรียนดังแต่อย่างนั้นถ้ารูปทวักการล้างหายตังเลยการตังเลยบอกว่ายูเชียงจัดอย่างประปิยูประปิเวเชียงจัดกับบ้านนะมีตังเลยบ้านยูเชียงจัดเวเชียงจัดเลิกปิจัดนะจานเชียงจัดจังเต๋อแต่ใบยืนเยอะละนั่งเคยยึดจานเชียงจัดเลยจัดการนักน้องมือดูการตั้งนั้นรุ่นหลุดการตั้งนั้นรุ่นหลุดยังครบครบเมืองแต่จำนายรูปทว่าแต่เป็นการปลายนี้นะจัดการรุ่นหลุดการรุ่นหลุดการรุ่นหลุดต่อครบดอมพอลนะมันสมาร์ตหนึ่งเดียวมาดอกไม่ยิ่งยงนาเมื่อเหมือนตอนใช่ปะยี่ไปใช้ยี่โยอัดลายบานหรือซ้อพี่ยี่สตาร์ทไปยังนะกับอาคิดเรื่องไอ้จังอ้อกับนักเคยทั้งไอ้ลายบานเรียนฟ้องไอ้สตาร์ทบานเต้กับนักเคยจังก็ทายยังไม่ไอ้เตรียมสตาร์ทสั้นโยนมันโยนตกมาลมเอาแต่บานสตาร์ทบานลื้อสั้นอาการลื้อต้องมีเชียร์ปัจจัยอาการลื้อกราวกราวจีนบางมันตั้งเช็ดไปนั่นเต้ไปเอาเชียร์ปัจจัยแล้วกราวกราวบานนี่ไอ้สำหรับเนี่ยแหละบานลือให้อะไรนี่มันทายในกาโยนนั้นหรือก็ปึงรึงในกาโยนนั้นน่ะเอาบานกันแต่ฉบับไรฉบับไรเป็นมุนยังโยนได้ปัจจัยอะไรนี้เพียงมันทายกาโยนนั้นเอาเมียนกำลังพุกหลังปึงรึงเอาเมียนกำลังพุกหลังเฟลังยังเอายังโยนถักเปี๊ยเหมือนตอนใบเคลียนะเปี๊ยทำตอนใบเคลียคือบางเซนเวตตังเลยทัดเลยมันตอนวินิสเตอร์มันตอนซาบโซนเตอร์ไม่คนจะเหยียดโยมเลยควักขาดสมาธิแล้วเนี่ยครูส่งโต้เนี่ยครูมันเลยดันอินเทอร์เน็ตเนี่ยครูดันจองตังค์ทีนี้ไหมเนี่ยครูตุ่มเมาเหมือนเนี่ยเนี่ยครูเองเลยผมก็เนี่ยครูส่งผมเองค่ะเป็นส่งโต้เนี่ยครูน่ะเลยตาละวิ่งเนี่ยบางสลับให้ลือลาตาละวิ่งเตี้ยลือลือมาลองเตี้ยน่ะเนี่ยแต่ก่อนบานลือปรองน่ะยังเมื่อทราบจับประสาทเบียดจับแล้วเบอร์เบียดการตรังนี้เบียดไม่การแต่ตรังนั่งมาไกลไกลน้าก็เบียดการบ้านตรงก็นักเทียมเลิกอาการไกลนี่มวยให้นักการไกลนี่มวยยังมาไกลนี่สั่นเบอร์เบียดการไกลนี้ฮะเบียดการตะบงไกลนี่จับไปตีปีตั้งเบียดตังหลอกหมอดอนนี่ตีห้าสับนั่นละตีห้าสับนี้
วีกำปองตังเนอร์บันไดเราวีอัดตอนใบซีเต้เนี่ยวีมันตอนรถเต้ตอนบินีเต้มันตอนบัดมองเต้มันตอนออกเต้มันตอนซาบโซนเต้เปียกมาเยอะบานเช้าแล้วนั่งอยู่นั่นไงเวียตอนบานซาบโซนเต้เต้เจ้าบานชาวิตังเนอร์ตอนเราวิตังเนอร์บานซาตามินีนี่วีกาล้างวีเตอร์อัศรัยวีกับบานนะอาศัยตราใส่รูปตังนั้นอาอาศัยรูปรถเนี่ยมูตนาที่หลุดเวลใส่รูปตังนั้นประชันบาสาวตะวิญญาณเงินมันอาศัยรูปนั่งเต้เวลอาศัยเนี่ยมูทางเราเนี่ยทางเรานี่ก็มาบ่อากาศตรงเนี่ยอากาศเราที่อ่างลงมาขนาดมั้งจับเป็นนิติปีมั้งเวลโฮหายมั้งมาเวลเมาตอนนี้ตีสายสมบูรณ์จังเวียดกำปองขัดนั่งได้จังเวียดตังนั้นบ่ยังรอบจังเวียดตังนั้นตรงนี้ตรงบ้านเติมอายุเบี้ยกาตังแล้วบานสายสบใบขนาดกาขมูขนาดสายสบบูนนั่นบอกมากาบอกตังกาได้สายบูนไอเวตังเลยไทยมาขนาดเทียบมาตุภาสับหายตลอดเตอร์นะจังบาวิกาล้างเรียนรู้ได้ตังเลยตรงนี้รู้ในการกล่าวมาเราตรงนี้ตังเลยบานสายสบใบขนาดนึงจังมีเมียนไฮมูรุมุยนะเขาไปตะมีอาศัยรูปมุยนั่นเองเดี๋ยวแล้วมีอาเมียนจับใบท้าเนี่ยอันยาอันเตอร์ตาอาศัยอย่างมุยนี้นะแต่รู้ไปทั้งอันอัติอันตั้งอันเตอร์อาศัยมุยนี้นะอะไรสัตว์ไฮมีสมกู้มุยนะคือเตรียมอาศัยมุยนั่นหายตาละเป็นเมียนรูโคไฮจงเมาสายสับขมบุญรูก็ได้มีอาศัยมารูปนามุยกาดเมาเรียนเมียนหายมือนะคืออาศัยมือนะอยู่แล้วเนี่ยตามตกเมาใบไม้นู้ตอนกลายนั่งไงบ้ามันตอนกลายน้ำมือเจยมวยมวยเมาแล้วยังไปโยนมวยมวยตั้งให้เล็กน้องนี่ไปตุยอ่ะตุยอะไรเนี่ยยกต่อละbởi nhịn nhôm mơ mình khơi từ bên từ xế được nhịn nhôm tạ màu nát thường mấy ở trong cái lại lắm đầy mùi này màu đầy đầy mùi màu ấy bạn nhịn đặt đầy pi và to mà hô hai mà đòn này mà chui thì mùi nó bọt đòn sao tạo mình nhịn nó cứ hạ lệ hạ tập ăn cơm với sai mùiรูปราคีนมันอาจทมบานได้บอกเซไอทมทมต่อไปมาเตี้ยนมองให้เหนียวนะยังไงมันแต่แต่ราคีนยังเป็นนั้นมันอาจกระเลยยังดังดูเลยนักเลขดำใบนี่เลยไอขนมขนมขนมเลขดำใบเลขกับบอชจัดเนี่ยอ่ะเป็นเนี่ยปั้นกับบอชจัดขนมเลขกับหอมปั้นจัดเทียนเลขทำไหมตัวปั้นจัดเทียนนั่นไงเลขหอมนี่ตรงซอสกับหอมหอมนี่คือเลขรุ่นรถใบเจียท้ารูปวิรุลตีห้าสมุยนี่อย่างละสาวตะประสาทวิรุลตีห้าสมุยสาวตะประสาทต้องวงเข้ามาสาวหอมได้สาวตะมีเงียนอ่ะสาวตะสาวตะมีเงียนจ้าจ้านี่ไปไทยจัดนะนะในสาวตะมีเงียนจ้าเอากลอนนี่คงจ้าอ่ะคราวนี้ประสาทจะรู้คราวประสาทจะรู้ทางเลยได้สาวตะมีเงียนอันนี้สาตมีเงี้ยนะอันนี้ปัญจทีรีวัจนะนี่ผู้แวงผู้ไปเชิดเตะนี่ผู้แวงกับจารณะอันนี้ไตตะผู้แวงอันนี้ผู้แวงธรรมดาไอ้เลยปะโตเลยเตี้ยอยากได้ไอ้กบาลได้ไหนนะไหนนึกจังยังได้ผู้บิดไทยเจ็ดมีไอ้สามประเดชันนะสันไตรณะโมทะวันนะไอ้กลายนิดละเมาหมดเศษอ๋อนะอติมวยกระนุกติมวยนั่งเลยเรียงโดยทางของได้เนี่ยเขาอะไรโยกเลยมวยเลยปีเลยใบเลยบุญเราเลยห้ามจ้าจ้าได้ตีมวยก็เลยอันนี้โดยเคลียร์ก็เราตีมวยนี่กินเลยอันนี้อาเขาต้องมากันนะมีพระดาวมนต์อาเราต้องมวยกันนะอันนี้ยำเลิกปีนั่งอาเคยชันเลยจ้าครับมันไม่ใช่หนูอันยังเรารู้วิการครุกครุกอนุขณะนะเรารู้วิการครุกครุกอนุขณะอ
ูอุทิหอท่าเนี่ยอุทิหอตามพุทธวิสุมีนได้ขาดดาวนี่คือตะมีนกาได้ตั้งแต่แต่ขาดน้ำแต่เราสอบตะมียินเดียหรือลดให้จังเดียดีซ้ายยังมันคืออ่อนหลายนี่ก็เวกาบานหลายนี่กาบานยังนำไม่รู้คนจะไหนหลายนี่ก็กาบ้างหลายนี่กาบ้างกาบ้างกาบ้างแต่ละกาต่างอ้อมยังกาครุบครุบอนุกนาจริงใจหลายนี่ก็มีรูปการ์ดใหม่อันนี้การ์ดใหม่การ์ดใหม่การ์ดใหม่อันนี้ตังนะการให้ตังนะการให้ตังเลยโอ้ใช่จังกรันไปยืนรูปวิถียมบาลเธอตารางเอาเคยใหญ่ยิ่งยงมือจังตั้งแต่มือแต่มีสภาวิถียังแต่มือแต่ปัจจัยตัวผิดโยกอะไรนั่งได้นะอะไรไปยุ่งเลยอันนี้ยังตัดชโลกระหอบนี่เอาคืนทารุกเกิดอาเศษใบเขียวนี่รุกตังเลยอาคางจงนี่เลยกระหอบนี่เลยพาสมุยนี่เลยสาวตะประสาทหลุดนี่จังได้ตังเลยนี่มีใครจัดนี่สาวตะมีเยี่ยมตามไรชนะตันเตนะบุตรตาแล้วมีไอเทียดมีโยมนามตอนใช่ปะคุณจะอาจารย์ยกบ้านไหมบ้านในครูออกคุณชาในครูตอนแรกมาเราจังส่วนติดในครูให้ด้วยบ้านเชียร์ถือแหวนขนมอะไรนี่ชราไม่ในครูก็น่าพอแหวนเยอะชราแต่ในชราจะนึกกับว่าไหมอันนี้ก็น่าดังดักจัดไอ้บ้านแต่พอแหวนมันในครูมันนั่งวิทย์จัดการอันนี้จะเป็นในตั้งวิทย์จัดการจังพะแวงยังจังดักหมาบ้านได้จังพะแวงนั่งจังไงรอบถ้าเชียร์อยู่ว่าลูกได้ไหมครูเจ๊ทอมัดดาเรียงกายหรือบ่เนี่ยการในโครงการมาภูมิยืนนั้นรูปท้อนางเนียมท้อไปการเรื่อยๆจังอดมินนี่เฮ่เอาเมียนปะไอ้นะกันเอาเมียนปะนะตกใบแต่เมียนปะได้จบแต่มาแล้วประเด็นสันติมาต่อที่ระพบใหม่ที่กันเอาปะสารมัทธาเกียรติภูมินี่นี่มาท้อเอาเมียนเปรนาปะสมองก้าวดลดก้าวดลดจังหวัดฟังสันได้ค่ะการลดระบบปรมัตถ์ระท้อเมียนปีพร้ายแจงรูปปรมัตถ์หนึ่งเนียมปรมัตถ์เนียมคือชัดเจนสักเนี่ยการลดการลดในมรณะนิจังเลยการลดจะไปต่อแค่เราครบชอบเครียดดำนอตัวหนึ่งบาอัตการอสัญญาตัวหนึ่งประเริญเปลี่ยนดำนอจบแต่ชัดประเริญเปลี่ยนชัดนั้นเวลาลดการลดจังไอ้ปุรูปท้อต่อตอนเนี้ยบาวิชกการปะอักษรต่อตัดการอรูปภูมิบาวิปะอักษรแต่จบมาเป็นยึดการเสียรูปท้อนะจังยังสลบมาปะระมัดท้อแต่งใบคือจัดเจตสักรูปท้อใบนี้เปียกาลดลดกาลดลดตัวหนึ่งไงนาบุกลุกบานอ๊อกเลยกันเลยហើយចុកតេចិត្តមកដល់ចុកតេចិត្តនឹងរលត់ទៅបានវាឈប់មានបដិសន្ធិអានឹងបានវាឈប់តែម្ដងបើតែអត់ទេវានៅតែដំណើររហូតដំណើររហូតរូបធម៌នាមធម៌សម្រាប់កាមភូមិយើងវាមានទាំងពីរហ្នឹងតែមកមានទាំងរូបមានទាំងនាមចឹងឧទាហរណ៍ថាឥឡូវភវាំងមួយណាក៏ដោយវាកើតឡើងមានមានកម្មជារូបកើតទាំង3គណៈចិត្តវាកើតឡើងតែមួយគណៈឯងតែកម្មជារូបវាកើតបានទាំង3គណៈ3អនុគណៈហ្នឹងគណៈកើតរបស់ចិត្តក៏វាកើតគណៈតាំងនៅរបស់ចិត្តក៏វាកើតគណៈរលត់របស់ចិត្តក៏វាកើតវាកើតអញ្ចឹងវាកើតបានគណៈតូចតូចនឹងគ្រប់គណៈហ្នឹងមកខុសពីចិត្តចិត្តវាកើតមួយគណៈដល់2គណៈនេះវាត្រូវរលត់ណាស់តាំងនៅគណៈនេះវារលត់ប
นี้กลางได้มุ้ยรถมุ้ยบารุขณะนี้ก็การอันนี้ขณะกลางได้ก็การขณะรถรถบอชัดก็เวกการจังวิจารณ์นะวิจารณ์บารุกโกมอยังมีนใส่ระเรียงกายกรุบกรอนบารุโบจิรุเรียงสันพานเมาก็สันบอดคายทำมนุษย์นั่นสำหรับโทมนุษย์ยังบัดใจเตวภูมิก็สันบอดคาเตวดาบัดใจกรุมบภูมิหายกรุมบุกโกลจังแต่แต่อาบายพุ่งก็หายทางเดชชาญแปรอโศรกายนรุจังเตอร์หายตามดังจังเตอร์ได้ปัญญาตามพุทธขนองภูมิอย่างสามสิบมุ้ยได้ปัญญาในสังมาเองแต่ได้ดาวปรมัตถ์คือเป็นแต่รูปทวนอันนี้มันทวนประพฤติจังยังเคยไหมมันจะครองรูปพุ่งไม่เป็นรูปเป็นแต่เนียมทวนประพฤติแต่บัดขนองอสัญญาพุ่งจะเป็นเนียมยังเป็นแต่รูปประพฤติแต่สำหรับการภูมิเยอะตั้งรูปภูมิดับปรามทิศมีแต่เนี่ยมันท้อมีแต่รูปท้อประพฤติเจ้ารูปท้อเนี่ยท้อประพฤติตั้งท่าท้าตั้งสารวัตรไงมีไอ้มีแต่ปนังเราไม่มีปนังตั้งเราอิสาเยอะอาบมีปัญญาปฐจนเจเนะลงงคล้ายมีสมบูรณ์โดยโมหะมีบัดบางสเพียวแบบปนังนะบัดบางตามสเพียวแบบปนังเจ้าฟังสันซ้ำเลยบารมีนำไปตราดังพระองค์ตราดังให้พระองค์เชี่ยวชาญในกรงดำนานั้นดำนานต้องอ้อนนี้เจดำนอนในรูปทวนในบทท้อเธออาศัยยึดบุกจุกนักน้องพบจิตแล้วดังรูปจุกฐานนี้มาอันตาอันสลักอันรูนเอ๋ยแต่อันในกรงก็มีอดมีนมีแต่รูปทวนในบทท้อกับตัวจ้าเคยจัดก็เราให้ตังได้หลุดสูดอาจจะมวยน้าบ่อยเยอะบ่อยโหหายจังอ่ะบ่อยมวยน้าบ่อยเยอะรูปทั่วการลางให้มาตอนนี้มีรถโดยจักรเนี่ยนะไอ้สูน้ามวยน้ารูปบ่อยเยอะเนี่ยยังสูเมื่อตามมวยน้าบ่อยเยอะบ่อยมีรถได้มวยน้าตั้งบ่อยเยอะนี่ให้คือเขียนดมน้อรถบ่สังขารทั่วนะเอาไงสังขารทั่วจังหวัดละประพฤติได้ซะสังขารทั่วนั่นเองมีการลดการลดต่อที่จังเตอร์จำรับเยอะบ่อยเยอะอัดบานมาจงมาศึกษาปกติใบชนะหรือก็ย่อมาจงมาควอลปกติในการออกอังติยังอัดดังทารูปทวนนี่รูปทวนในการจราอย่างนี้นะให้ก็ยังมาดังทานลำน้อหรือบ่อนี่มาทวนในการจอบนี่เนี่ยการใช้รถลดหายจัดทำไมการเด็ดรถไต่จัดทำไมการเดียดรถไต่จัดทำไมการเดียดรถไต่จัดทำไมการเดียดตัวนั่งจดไต่จัดกับบัฟเฟอร์ฮอนบานจับเรื่องจัดใจสมัยบางตอนนอนจดไต่จากบัฟเฟอร์ฮอนนี่นั่งใจมันต่อมีแรงจัดการอัศนีย์บานจัดใจสักป่าอะไรเงี้ยบกราวีอัศนีย์สักอาปีมันอัศนีย์ย่ออันละย่อสันเดียวการลดการลดนี่เราไม่มวยหมันเดียดเอาคนชาในครูก็ในครูมาปีมาทอเคยในครูไทยเดนในครูเรียนในครูอาชีพที่บุญนั้นคือยังรอบรูปอายุบารูนั่งจับเปียติตาเปียงเติมจังนั่นครูดับเป็นเคยรอบตั้งปีเปียงเราดับไปขนาดจังปัดปัดดังกันเลยนั่นครูจังมันจังมันได้ท่าปิดใส่คือยังไม่เต้นในครูต้องไปไทยดังยี่เรื่องอารามันจ้ะต้องไปไทยขนาดตัวรูปปารามเมาประกอบรูปปารามะรูปปารามเมาประกอบก็รูปทางกลางเมาอายุเคยรูปได้ชี้อารมณ์เอาเคยยังไปเอายังเคยในเป็นน้ำมีจับประดังการในน้องปาแจกคณะรบกวนใจตาบุญเวียตายบ่ประสาทรูปนี่เด็กการตั้งตีจึงกระเสริฐใจเมตตาจับปียังตั้งในขนมใจเมตตาขนมสัปดาห์ตีกับบุญมาเนี่ยเด็กการมาตะโฮมาตอนไงนั่งมาตะโฮตัวนั้นตัวนั้นเตรียมจัดแต่งมาตะมองเด็กการละโฮจังละโฮจังการเติมกรุบดำพอลกระบิดหลุดได้แค่จังละหู
យល់ណាគ្រូអរគុណច្រើនណាគ្រូដល់ពេលចឹងទៅអត់ច្រឡំណាគ្រូបងប្អូនអានេះអាយុបោះរੂនោះក៏អាយុបោះរੂចឹងអត់ដឹងថាមួយណាណាហ្នឹងក៏រੂដែរយើងរੂប៉ះអារម្មណ៍អារម្មណ៍សម្រាប់ឲ្យវិធ័យចិត្តលើកឃើញដល់ឥឡូវនេះប្រសាទទៅរੂនេះសម្រាប់សោតវិញ្ញាណទៅចក្ខុវិញ្ញាណអាស្រ័យលើសោតប្រសាអចក្ខុប្រសាគឺសម្រាប់ចក្ខុវិញ្ញាណអាស្រ័យបសោតប្រសាសម្រាប់សោតវិញ្ញាណអាស្រ័យណានេះសោតវិញ្ញាណនេះអាស្រ័យអាស្រ័យរូបនេះអាស្រ័យរូបដែលមកដល់វានេះវាអាស្រ័យត្រង់ឧបាទកណៈរបស់វាទេណាវាអាស្រ័យថេតិភង្គៈណាលោកចាស់ចិត្តវាអាស្រ័យរូបវត្ថុបានចិត្តនេះទៅតែទៅតែកើតកំពុងកើតកំពុងប្រកបហ្នឹងហើយបានវាអាស្រ័យរូបបាទបើវាដល់ថេតិវាលែងអាស្រ័យហើយព្រោះវាត្រៀមតែលត់ហើយវាអត់បានអាស្រ័យតើវាកំពុងកើតចំណោះអញ្ចឹងពេលដែលវាកំពុងកើតអារូបខាងលើនេះមកដល់នេះវាត្រឹម50កណៈអញ្ចឹងអារូបនេះក៏វាកំពុងតាំងនៅអាចិត្តនេះក៏កំពុងកើតមកអាស្រ័យវាបាទឬក៏អារូបកើតខាងក្រោមនេះវាមកដល់កន្លែងនេះវាដល់អាយុវា49ហើយអញ្ចឹងវាឋិតនៅកំពុងតាំងនៅដែរអញ្ចឹងសោតវិញ្ញាណកើតឡើងសោតវិញ្ញាណហ្នឹងបើវាមានហេតុជាមួយរូបនេះវាអាស្រ័យរូបហ្នឹងទៅវាអាស្រ័យរូបនេះទេវាអាស្រ័យរូបនេះក៏បាទក្រន្តែ2នឹងវាមានសិទ្ធមួយណាវាមានហេតុគ្រប់គ្រាន់ជាមួយមួយណាវាអាស្រ័យមួយនឹងវាអាស្រ័យតែមួយទេអត់អាស្រ័យ2ទេនេះកាលាលើកតែ2ទេនៅ47ទៀតក៏អាចអាស្រ័យបានដែរប៉ុន្តែអត់អាចគូបាននៅលើនេះអរគុណច្រើនអ្នកគ្រូយល់អ្នកគ្រូអ្នកគ្រូចាសុំសួរអាអាកណ្ដុកក្រហមនេះពីលេខ2ទៅដល់នេះ49ហើយក៏ពីលេខ1ទៅណាគ្រូនេះសោតប្រសាទកើតនេះមានលេខ1លេខកណាតកើតមិនហៅថាតាំងនៅទេណាបងកំពុងកើតហ្នឹងអាចហៅតាំងនៅហើយអញ្ចឹងលេខ1វាកំពុងកើតចាប់ពី2ទៅ2ទល់នឹង50 2ទល់នឹង50បងលឹងហ៎បងកាក់បងខោយខ្ញុំមិនថាជាប់នេះហើយទៅបាខោយណាសិក្សាខោយលើតាញ័រខ្លាំងតែនៅលោកចាស់ណោះហ្នឹងហើយតំត្រាប់តាមเพจមកវិញអ្នកណាខោយខាងអ៊ីនធឺណិតអ៊ីនធឺណិតខ្ញុំតព្យាយាមចំណាយអីទៀតណោះយ៉ាងច្រើនយ៉ាងណាស់ណោះណែកំពុងតលន់លើខ្លាបងមិនថាលើហ៎បាត់ដូចទេទៅហើយអញ្ចឹងបងចំណាយថាតើសង្ខារធម៌មួយណាដែលជាទីពឹងរបស់យើងមិនទាន់បាទយើងឃើញហ៎អ៊ីនធឺណិតយើងទាំងអស់គ្នាចំណាយមិនអត់ទេអស់លុយដូចគ្នាហ្នឹងប៉ុន្តែបើហាយវាឲ្យយើងភ្លឺធ្វើម៉េចណាវាត្រូវផ្អាកកាលឫមករយៈហ្នឹងចំណុចត្រង់ហ្នឹងឯងដែលយើងអប់រំបញ្ញាទៅយើងព្រមទទួលតាមសេចក្តីពិតថាមិនមែនរបស់យើងប្រសិនរបស់យើងយើងចង់ឲ្យតលឺចង់ឲ្យច្បាស់ចង់ឲ្យឃើញស្រួលមិនចង់ឲ្យវារលត់ហ្នឹងវាអត់តាមបំណងយើងបានទេចឹងបានបងប្អូនថាសង្ខារធម៌មិនផិតនៅក្នុងបង្កប់បញ្ជារបស់អ្នកណាបានឡើយប្រសិនបើផិតនៅក្នុងការបង្កប់បញ្ជារបស់បុគ្គលណានោះបាទម្លេះបុគ្គលនៅលើโลกនេះមានកលែងនៅបានទេណាអត់ចង់លាចាកโลกនេះទេដោយច្រើនមែនទេប្រជាជនយើងមានអ្នកណាចង់លាចាកโลกណាឯដាស់នៅនឹងហ្នឹងណាប៉ុន្តែវាអត់តាមបង្កប់យើងបានចឹងអនត្តលក្ខណៈនេះវាបញ្ជាក់សេចក្តី2យ៉ាងទី1គឺមិនមែនឋិតនៅក្រោមបង្គាប់បញ្ជារបស់អ្នកណាទី2គឺវាចាប់ដើមសូន្យចាក់សត្វបុគ្គលបរោះស្ត្រីរបស់នេះរបស់នោះវាជាសភាវៈរបស់រូបធម៌និងនាមធម៌ប៉ុណ្ណោះគ្រាន់តែអវិជ្ជាពោលគឺសេចក្តីល្ងងនេះវាមាននៅដរាបណាវាមិនអាចឃើញច្បាស់តាមសេចក្តីពិតដល់ដរាបនោះឯងពេលណា
สัตว์ลูกมีออกกะน่ะกาลสมบัติหมกดอลบานจูบเลยประพุทธบากระปงตรัสดังกระปงบังคายเลยประทัวหรือก็โดยสมัยการนี้ประทัวระบบของกระปงประดิษฐานเลยบานประดิษฐานให้ก็จะโจมเอาเตียดโจมเอากรในประพุทธิกาโจมเอาศักดิ์ศรีในประพุทธิกาโจมกรองทรัพย์ในประพุทธิกาบังฟองเติบชีริบักในให้ในเมียนปฏิไอบางมันบางช่วงตอนที่การชีริบักปฏินี้คือมันเมียนเองมันเมียนละนะแล้วนึงเห็นโยมนามตอนฉบับอะไรนะเชิญนะซ้ำๆอ่ะบุยนั่งเอาตะบานฉบับตึบุยนั่งฉบับที่ประหยัดมา5ទៀតประสาทจะรูป4นึงอัตยะวัตถุ1ទៀតภพภูมิយើងវាត្រូវមានវត្ថុរូប6ประสาทจะรูป5វាอาศัยចក្ខុវិញ្ញាណសោតវិញ្ញាណធានវិញ្ញាណជីវហាវិញ្ញាណកាយវិញ្ញាណនៅអត្តយៈវត្ថុជាទីអាស្រ័យដល់មនោវិញ្ញាណចឹងយើងចាប់ចំណុចបាន1បានអីថា5ទៀតមកឯងកាលណាបើ5ទៀតនឹងមកទៅយើងចាប់ដើមឃើញខ្លួនយើងរឹងឃើញខ្លួនយើងរឹងលឺខ្លួនយើងរឹងដឹងផ្លន់ដឹងរស់ដឹងក្តៅតិចនឹកគិតរឿងរ៉ាវខ្លួនយើងរឹងជាអ្នកយល់នេះក្នុងធម៌នេះពីដើមមែនទេការយល់ពន្ធន់ទៅលើនៅលើបញ្ញាទេបញ្ញាវាមានតួនាទីយល់ដឹងសពគ្រប់តាមសេចក្តីពិតនឹងចឹងតែយើងបានដឹងថាយើងយល់ដែរខ្ញុំយល់ដែរណានឹងបរមត្ថភាពអត់មានខ្ញុំមានគេទេប៉ុន្តែបើការសន្មតនិយាយរកគ្នាបានមិនទៅហាមអីទេការនិយាយនោះប៉ុន្តែសភាវៈរបស់បរមត្ថគឺអត់មានយើងទាំងអស់អត់មានអារម្មណ៍មួយទាំងអស់គឺជារូបធម៌នាមធម៌ប្រព្រឹត្តទៅនៅលើលោកនេះណារូបធម៌នាមធម៌ប្រព្រឹត្តទៅនៅលើលោកនេះប៉ុណ្ណាចំណុចត្រង់នឹងឯងដែរនេះកាលណាបើយើងយល់កន្លែងនឹងល្អយើងឃើញច្បាស់អំពីអនត្តាធម៌នេះយ៉ាងច្បាស់តាមពុទ្ធវិការបងប្អូនព្រោះអីព្រោះសេចក្តីប្រាថ្នារបស់ព្រះអង្គគឺចង់បង្ហាញសេចក្តីពិតនឹងឲ្យសត្វលោកបានដឹងសត្វលោកណាដែលបានដឹងតាមសេចក្តីពិតហើយសត្វលោកនោះនឹងរសាយពីការយល់ខុសបានម្ដងតិចម្ដងតិចទៅទល់នឹងពេលណាកម្លាំងបញ្ញាមានកម្លាំងគ្រប់គ្រាន់បញ្ញានឹងវាឲ្យយើងប្រកបច្បាស់នៅសេចក្តីពិតនោះនោះណានៅសេចក្តីពិតនោះនោះអញ្ចឹងយើងឃើញហ៎អញ្ចឹងនៅរូបធម៌នេះយើងឃើញរូបដែលកំពុងតាំងនៅនោះវាជាបច្ច័យដល់អីជាបច្ច័យដល់វិញ្ញាណបើតាមបញ្ញាធិវិញ្ញាណទាំង5ណាមួយបើសតប្រសាទនេះវាជាបច្ច័យឲ្យសតវិញ្ញាណណាសម័យចក្ខុវិញ្ញាណគឺសតប្រសាទជាបច្ច័យដល់ចក្ខុវិញ្ញាណប្រសាទទាំងរូប5នេះវាជាទីអាស្រ័យដល់វិញ្ញាណទាំង5ទីនេះចេះយើងមកបន្តវិញមិនដាច់កន្លែងប្រយោជន៍សោកតវិញ្ញាណអាស័យបច្ច័យ4យ៉ាងណាណាអញ្ច
จ้งสาวตับมีเย็นนี้ที่มีหายมาเวียบูนในไอ้ทำท้องเจือโกลที่มุ้ยสาวตับประสาทมันตอนหลดมาเลยเราไปตั้งเลยมาตอนนี้เป็นในตอนหลดตัดหยุดขัดในตังเลยมาขณะที่มาเวียบรถอันนั้นมันอาเจียบใจแล้วสาวตับมีเย็นว่าอยากเข้าบำเพ็ญมวยขณะน่ะไอ้ที่ปีจะต้องต้องมีสำเร็จสำเร็จวิจารณ์เมาประกอบทางเกียรติจักรวงนี้บางวิมากณะมหาบวิจูมกันกันลงเนี่ยกันลงในที่โดยเตอร์วิมากลองมากณะเทียบบางปางจะทีเรียวิจารณ์เนี่ยมันคือมันนักศึกษาละมันจะทำเอาแต่รบรูปปารมณ์นั่นสำเร็จเนี่ยเอาสำเร็จเลยไอ้สำเร็จนี่ได้ไปอาแต่ปักตุบหนึ่งสาวตาประสาทบ้านก็แต่จีเยอะนึงมีลมห้องมีปะห้องมีจันล้อมีมีไอเตอร์หลักน้องน้องอ่ะนักบ้านสำเร็จแล้วมีโจตัดดอกปักตุบหนึ่งสาวตาประสาทบ้านยังบูนนึกอ่ะหายทองทองนึกบูนแต่หายละอัดอันทิศสาวตาวิญญาณนี่มีจีปิดบ้าปิบะประทายเจียพอลรบกามนะเจียพอลรบกุศลหรืออากุศลนามุ้ยนะเจียหายเอาสัตว์วิญญาณนักการหลังบ้านหมดแต่สัตว์วิญญาณนี้วิกาลวิตรมีนคลีคลีวิจารณ์ได้ปัลเนาะนะการเงียบเอาไว้มีปัลเตียนเจ้ารวมมันอาอย่างเอาสัตว์วิญญาณการการลังบาจังยังเคยนะสาตมีเยี่ยมแม่การแต่ไอไอที่นะเบี่ยมไอการการคุณไอเวบานเลยเวทเรออาศัยทอจราญาบาราศัยไฮจราญานะไฮดูนังไฮแทนเตียงกั้มแทนเตียงวิบาเจ็บพอระบบกรรมนังบานไม่ยั้งสาตมีเยี่ยมการบาไอ้เวียสไรผู้ทอนั่งต่อโจรูมวยเคลียอ่ำปลนั่งโจรูมวยเคลียยังกระสัดประมูลเตี้ยมันเป็นการลางบางไอ้โจรูมเคลียยังสัดประมูลเอาสายธาตุซ้ำประโยชน์ตาปัจจัยเนี่ยประกอบโจเคลียอัดเลยอัดใบเคลียบานะนั่นไงนั่งบุญยางนั่งไอ้ได้ยางเอาสาวตะมีเย็นกาดนาแล้วมีไอ้เจดีย์ยี่ยมนามันตอนจะมาตรงนาตรงบุญยางนั้นมาหนึ่งเลยยมเลยเนี่ยครูจะมีสู้นะครูนั่นสดับไหลทางเลือกตอนนะครูเลยตุกๆทางเลือนั้งจัวตีมวยทางเลือนั้งเชียบินเยียนนั่นนะครูจอมามาสองจ้าบ้องเมื่อขังบ้างมีบุษย์ต่อไอ้เนี่ยเห็นไหมเมื่อจ้ายมสาวตาประสาทจ้าในสาวตาประสาทนี่เป็นบินเยียนเอ๊สาวตาประสาทบินเยียนไหมจ้าอ่ะแต่จูขังเลือดเชียวิญญาณนั่นแหละครูอันนี้ขังเลือดเนี่ยนี่ขังเลือดปีจูขังขอมตุ้ยตุ้ยนั่นแหละครูจ้าจ้าอันเล็กเนี่ยอันเล็กนี่คือจีอายุหรือบอสซาตาประสาทวะเนี่ยเนี่ยซาตาประสาทการกระไรเนี่ยการกระไรเนี่ยไอ้มือเนี่ยไอ้เล็กเขียวนึ่งเมาละโคมาโตละกระไรเนี่ยขังขอมเล็กกระหองนั่นอ่ะอันนั้นเวตังนั่นอ่ะมาได้ดาวิอัตตอนรุ่นลดวิอัตตอนรุ่นลดอ่ะจังเลยเคี้ยวนั่งยำด่าใครนะสาวตะภาษาทางเลยคือมันฟังไปเคลียร์ใช่ไหมยำด่าเอ๊ะที่ใหญ่ครับให้ชัวร์ข้างเขาเนี่ยครูข้างเขาดูเคลียร์ข้างเขารูปกายเนี่ยกายกลายเนี่ยรูปอ่ะอ่ะ
อามนต์นั้นเวกาดมนต์มาคณะอาคร้อยเวกาดกล่าวมาคณะจังรู้เวกาดครบคณะนั้นไอ้ปัตไตนี้ยมเลิกแต่ปีคณะนั้นมาเคยจ้าๆมันสดับตอนไกลจ้ามาเคยเดียวสอมาเคยตุ้ยเป้จ้านะจ้าเป็นตุ้ยเป้นั่งต่อตรงปุริไกลนั่งมาตรงเวียเวกาดครบคณะขนมเจ็ดบุญดวงยังเวกาดใบดองไอตอนนะขนมเจ็ดบุญดวงเวกาดใบดองรูปปัทโถการติดกรรมนั้นกาปิกามกาปิอุตโตกาปิอาหารนั่นคือขนมชัดมือดวงกาใบดอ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 งเราโคตรนั้นอาชีวิตเวียดเนียมาทัวร์เองเนียมาทัวร์เวียจัดนี่คือการทำมาดองไงเนี่ยขณะกาบุ้ยตังแล้วรุนไหนการตัดจัดบุ้ยขณะมือดวงนั่นเป็นการบานทำมาดองเปิดรูปการบานใบดองตอนนี้อ่อนรูปจัดการมาดองเองนะจัดการแต่มาดองตรงอุปาเนี่ยขณะเกิดจำนายรูปขณะเกิดระบบจัดกระรูปเกิดขณะตั้งเลยระบบจัดกระรูปเกิดขณะรู้ระบบจัดกระรูปเกิดมาได้เด็กเขาเคลียร์จังอ่ะรับตอนในปีนึงรับตอนปีนึงบานเยอะเลยเนี่ยบ่ตอนนั้นอัดเยอะเลยจ้ามวยรู้เวกาดกรุ๊ปเปิลต่างอ่ะมายังใหญ่เปียสายยังกรุ๊ปเปิลนะเปย์ประกอบการเปย์ไงกับเปย์รัสเซียกับการเปย์ยุคกับเวกาดมายังใหญ่เปียสายยังบาจัดเวกาดกับเปย์ประกอบมวยเปย์ปลุกเปย์ไงเปย์ปลุกไม่เวกาดเต้เปย์ยุคก็ได้เวทเรียนแต่ละตอนนี้จ้าโอเคจ้าเด็กเขาครีปีนั่นคือเขาครีมวยรู้มวยเนียมเนียมนั่นคือจัดเนี่ยจัดนะจ้าปุ๋ยนั่นจัดตั้งอ้อหัวแหวนนั่นคือจัดอันนี้ไตตาหัวแหวนก็จัดอันนี้สาวตาวิญญาณก็จัดสามประเดชันนั่นก็จัดน่ะนั่นจัดจังเขาจัดมวยนะก็เมียนรู้การใบดองจัดมวยนะก็รู้การใบดองได้ตอนนะอันนี้เอายังโยลปีธารู้ใครหนึ่งเนียมการทุกทีเนียมคือจัดนั่งใจแต่สักแต่ใจสักเยอะตอนที่อยากได้ก็มาใหญ่ใหญ่แต่จัดสนานจังกรุบจัดกรุบดวงครองมวยดวงใจม้าขณะตัวโตเมียนใบจังขณะโตใบนั่งรบจัดมวยนั่งเมียนรู้การใบดอขณะกาตัวเบียกาขณะตังเลยตัวเบียกาขณะปุรุตเตตัวเบียกาได้ปุรุปโทไอ้ยันเลขนี่ยันเลขกับวารูกันนะเลขกับว่าสัตตภาษาในเตยอย่างยังกูเนี่ยสัตตภาษาไปตังเลยกาให้มาเอาตังเลยโหหายมั้งหมดดอกเรื่องนี้เรียนในตังเลยก็ได้เวียตอนปุรุตจังแต่เวียตอนปุรุตสัตตมียนกาล้างอาณาสไลเบียบ้านนั่นสาตามีเงี้ยมีการล้างอาศัยเวียบานโดยใดใดระบบแจ้งเยอะเนี่ยใส่ภูมิเยอะนั่งเมียนสมภูมิประมาณจะหอดักละหัตตาครองสมภูมิได้กละหัตตานั่งยิ่งจองซองแจ้งกลายน้ากบ้านได้มันนะแต่ซองกลายน้ากบ้านนั่งแจ้งก็อาจในเงินได้กลายนักบ้านจังใดใดต่างอ้อนนักเรียนโดยจิตจัดจังนะใดใดต่างอ้อนนะก็ด้วยจิตจังยังเคยจิตจังเวกาดลางมาหายรูปปัทโถเวกาดบางยังยังจะเวกาดกรุขณะมันนะหมายยึดใดใดต่างมูน้องเปรียบโดยเฉียรูปใดต่างเลยนี่รูปใดต่างเลยหมายเนี้ยแต่ยังอุปมาใดใดต่างมูในภูมิบางยังนั้นคือเปรียบโดยเฉียดใดนะจังใดนั่นคือจะรูปตังเลยเนี่ยรูปตังเลยจังรูปตังเลยนั่นคือจะตุ่มหุ่มใดในภูมิระบายเยอะหายเยอะสาวตาไม่ยินโดยเจ็บเตะนั่งจังซ่องกลายน้าก็ว่าไงบอกใดใดบ่อยเยอะจังปัทนายังเบอร์ตั้งกลายน้าซ้ำกูเธอกลายนั่งกันยังนำไม่สาวตาไม่ยินไปเป็นเจ็ดนั่งประสาทรูปมวยน้าอ่ะบ่หาเลิกก็บ่หาเคราะ
รู้ก็กรามกรามติดมินเทียดชรานปัตตานี้กันแต่เลือกปีนั่งมาเตะนั่งไงเลือกแต่ปีนั่งมาเตะพวกไหลนั่งยืนอัดได้ลื้อซ้อนั่งไงยืนอัดได้ลื้อซ้อเมียเธอเอายืนมันตอนชิบะให้แต่ยังดูยูยูชิบะฮะนั่งไงจ้าจ้าเอาคนมาคู่จ้าอ่ะยิ่งยมตาเตยเมียนเจ็ดเอ๋น่ะยิ่งยมนาเมียนเจ็ดอ๋อหรือสันเตยใจนึกเคยใช้หายไอ้บ้านเจ็บอ่อนสมัยมาเอายืมตังค์ใช้เนาะบื้อยมปุบะยูมาเลยจังจ้าปุบพอแล้วปุบอ่อนสมัยมาคือปุบอ่อนตังค์ใช้ชีพยาวชีพยาวตึงอ๋อเนี่ยได้มันตอนบานได้มันตอนบานชีบชุดชีบปลุกไอ้ปลุกลืมมาบานเตะเนี่ยได้ชุดชีบมาให้ปลุกลืมบานชายมาหาเจ้าปะทอนได้ปองสุดไหนนี่คือไปยาวไปยาวจีมุ้ยคือเนี่ยได้ทรอปลืมมาให้หนึ่งฉบับไอ้บานฉบับเนี่ยได้มันทรอปบานลืมจับดามดามลืมดับใบจีให้ดับตาลืมปะทอนตะมุกเตี้ยตะมุกเตี้ยจูบหนึ่งเนี่ยได้กิเจน่ะเนี่ยในกิอาตรตรงปปุตไวชนะกิจามปักกิมาบังหายหรือก็จูบนั่งปปุตเอาปองบังหายอะไรเยอะนั่งนั่งวิจัยหายจังอ่ะนั่งไงจังการสุดสามีเซิงเคียบิคอบเคียจังปุโรเนี่ยคลาสัมมาบุญจานหายเนี่ยคลาสก่อนสัมบาลมาติดน่ะเนี่ยสัมมาติดให้สมัยการลิทิตยังตึมบาลลืมติดตองทิตก็อาการอยู่นั่งเรื่องมันตอนประกอบจะมาเยอะบานละอ่อนเตะตอนซ้อมเรื่อยๆสินะเอาแต่บานซ้อมนะคลาสแต่ยังอัดบานซ้อมไม่แต่ยังอัดบานซ้อมตื่นอัดแล้วอัดเชียร์หายแต่บานซ้อมเรื่อยๆตื่นหรือดังไงซ้อมสู้นักโขมวยเตี้ยตรังขบนักโขปังเรียนถึงอ้อนั่งจะตักน้องลิงตะบงตึ๊กเจียงกอดสังกอตะกไหลนั่งบานนั่นนักโขหรือก็กอดก็รู้ก็จำลองขบตารางนะครูปะเฮียนตั้งอ้อจังนะครูตารางนี่ก็น่าเบื่อเยอะอัดจำลองอันนี้เสียเยอะนะแต่เยอะอัดจำลองเยอะอัดบานไอ้เคยรื้อๆใช่ไหมนะนั่นไงประตูสับยิงโคตรไอ้เต๋อเว็บบัตรต่อให้มาเด้อันนั้นจะไงบัตรสั้นไปยังเมียนเปย์จำลองนี่จำลองทุกลองสะเพิ่มมวยเต๋อยังมือเต๋อยังจับบาสมาหน้าตัวบานเลยมันจะคงตัวสักตอนมีนเพิ่มมีอินเทอร์เน็ตน่ะนั่งเรียนตรีจำนายชราเนาะนั่งไงนั่งใส่ตาหายบ่ไม่ได้ไม่ได้อ่ะหายใจก็เปิดตายังไม่ตื่นปั่นนั่งจ้าจ้าไอ้ท่านอะไรคลิปคลิปมวยนั่งนับไปนะครูประทายคลิปมวยติดให้มีนอ่ะสก๊อปสก๊อปยังบักลิงตะบงนะครูเคยมีนคลิปนะครูประหอกอะไรลิงตะบงสก๊อปสก๊อปนั่งประเฮกบ้านประหัวบ้านนั่งกัดโยตามวยนั่งหรือกัดขนมเหียนนะครูกับปงเหียนนั่งยังกัดขบสกามาเพียบจังนะครูจะสมโตบ้างนะครูอันนี้จะทอดปนนะคือปนน้องไอ้ครูสกามาเพียบยังปุ่งเรียนนั่งคือจุดการยังปุ่งเรียนหายมันยังทอดเต๋อแต่เบียนเลือกระดาษเขียนนะยังแต่เบียนเลือกระดาษเขียนนั่งยังทอดเต๋อสำคัญกัดอัดสกอบนั่งนะครูจ้าเอาคนจ้าบักมีนเป้นั่งทำไม่ได้นะนั่งไงนักครูสมการนักครูประโยชน์หลากหลายข้างกราวนี่ซาทำไมบ้านนี่นักครูดูอัดเซอร์บักยนต์หล่ออันนี้อ่ะอัดแต่นี่กันนู้นักครูผมใบนี่ผมใบสับเปลี่ยนนี่บูนนี่อ่ะกันนะอาจารย์นักครูอ่ะบูนนี่อ่ะจ้านักครูอ่ะบูนนี่ตีบุ้ยนี่นักยมประโยชน์อันนี้ฮะมาเนี่ยสาธประสาทมันตอนใบคลีบานอะไรสาธประสาทกำลังหายตังเลยเมื่อตอนหลดเตื้อพี่ทำมันตอนใบคลีบานตอนหลดเนี่ยกาณาวิบัติจุ่มเน็ตนี้พี่เตยหลดเตื้อเตรียมอัดจีปัจจัยเอาสาธมีนสายวิบานเตต่อวินเลยขนมกำลังเนี่ยรูปเด็กกาดมาให้มาตอนนี้ตอนหลดได้นั่งมันอัดจีปัจจัยบานเดี๋ยวแหละจ้าในกรงมวยนึงยืนจับบานให้มวยเนี่ย
ួយនឹងសិនណាក្លាមួយនឹងគេហៅថាស្អីគេអ្នកគ្រូហៅថាប្រាសាទមិនទាន់បែកធ្លាយចាចាអ្នកគ្រូប្រាសាទណាតើប្រាសាទពួកយើងអត់ទាន់បានរៀនគ្រូគាត់យើងអត់ទាន់ដឹងឯងហាក់ដូចជារបស់នោះវាថ្មីធម្មតារូបធម៌នៅក្នុងរាងកាយរបស់យើងនោះវាជាទីតាំងដល់សតវិញ្ញាណនោះរូបជាទីតាំងដល់សតវិញ្ញាណនោះឯងរូបនោះព្រះអង្គឲ្យឈ្មោះថាជាសតប្រាសាទព្រះអង្គបញ្ញត្តិបញ្ញត្តិថាជាសតប្រាសាទចាចារាងកាយរបស់យើងរូបធម៌ទាំងអស់ហ្នឹងមាននៅក្នុងហ្នឹងបើតែយើងអត់ដឹងអានឡាញណាហៅទៅវិញអញ្ចឹងទៅណាហ្នឹងហើយបន្តសតប្រាសាទហ្នឹងមាននៅក្នុងវិជ្ជាយើងមាននៅក្នុងវិជ្ជាយើងក្នុងប្រហោងវិជ្ជាយើងហ្នឹងហើយចូលទៅអញ្ចឹងបានលោកសម្ដែងថាសតប្រាសាទនៅក្នុងប្រហោងវិជ្ជាយើងហ្នឹងហើយទី2នេះវាមានអារម្មណ៍គឺសម្លេងណាបលៃហៅថាសតិរមសម្លេងហ្នឹងវាចូលទៅក្នុងប្រហោងនោះប៉ះទប់នឹងសតប្រាសាទណាវាទៅប៉ះទប់នឹងសតប្រាសាទទី3បានលោកបញ្ជាក់ថាតើវិជ្ជាយើងក៏ប្រហោងដល់ចន្លោះកុំឲ្យមានអីទៅបាំងតែមានអីទៅបាំងសម្លេងហ្នឹងវាអត់អាចទៅចូលទៅដល់បានទេអញ្ចឹងណាដល់ទី4នេះក៏តែមានចិត្តហ្នឹងបង្អោនទៅរកសម្លេងហ្នឹងដែរហើយចិត្តដែលបង្អោនទៅរកសម្លេងដំបូងគឺចិត្តនេះអ្នករៀនវិធ័យចិត្តអាហ្នឹងជ្រាបច្បាស់ចិត្តហ្នឹងឯងដែលវាបង្អោនទៅរកសម្លេងមុនគេពេលវារត់ទៅបានវាជាបច្ច័យឲ្យសតវិញ្ញាណកើតសតវិញ្ញាណនេះវាបង្អោនទៅរូបអីអាចទៅសម្លេងណាគឺវាមានលឺសម្លេងហ្នឹងដឹងច្បាស់ពីសម្លេងហ្នឹងសម្លេងយើងគិតថាច្រើនដូចនៅផ្ទះយើងសម្លេងនេះសម្លេងនោះអញ្ចឹងទៅប៉ុន្តែឥឡូវនេះយើងកំពុងតែស្ដាប់រៀនធម៌យើងបង្អោនមកសម្លេងធម៌កាលណាសម្លេងធម៌ពេលហ្នឹងវាជាបច្ច័យឲ្យសតវិញ្ញាណឬធម៌ឲ្យសតវិញ្ញាណឬធម៌អរតីតីទៀតវាលឺដែរប៉ុន្តែវាមិនអាចជាការបានអ្នកនឹងរឿងរ៉ាវអីឲ្យច្បាស់លាស់ហ៎ណាពួកអីពួកយើងកំពុងតែខ្ចង់នៅក្នុងការស្ដាប់រឿងបញ្យលនីអញ្ចឹងតិចដែលអាចលើកបានវាមានផ្នែក4ពវាទី1រូបដែលនៅខាងក្នុងវិជ្ជាហ្នឹងជាទីអាស្រ័យឲ្យសតវិញ្ញាណកើតទី2តើតមានសម្លេងចូលទៅទី3តិចយើងក៏ចំហមានចន្លោះមានប្រហោងអត់មានអីបាំងទុកទី4តើមានតើចិត្តនឹងបើអោនទៅរោគសម្លេងនឹងបើចិត្តនឹងមិនអោនទៅរោគសម្លេងនឹងទេក៏អត់លើដែរហ្នឹងហើយឥឡូវនៅអីទៀតមិនតាន់ច្បាស់ជួយអញ្ចឹងទាំង4ហ្នឹងសរុបមកទាំង4ហ្នឹងជាសតប្រាសាទមែនអត់អ្នកគ្រូទាំង4ហ្នឹងជាហេតុនេះដាក់សតវិញ្ញាណកើតបានព្រោះអាស្រ័យបច្ច័យ4យ៉ាងនេះអញ្ចឹងសរុបមកអា4យ៉ាងហ្នឹងឯងហេតុ4យ៉ាងហ្នឹងឯងបានឲ្យសតវិញ្ញាណគឺការលឺហ្នឹងកើតឡើងសតវិញ្ញាណគឺជាភាសាបាលីភាសាយើងហៅថាការលឺអ្វីដែលយើងលើកបានអ្វីនោះយើងអ្វីនោះព្រះអង្គសម្ដែងថាភាសាបាលីថាសតវិញ្ញាណភាសាយើងហៅថាចិត្តលើការលើអាការៈលើណាអានឹងគឺហៅថាសតវិញ្ញាណណាបាលីការលើហ្នឹងកើតឡើងការលើហ្នឹងកើតឡើងព្រោះហេតុ4ហ្នឹងឲ្យបានយើងលើបានទី1មានទីតាំងឲ្យការលើនឹងអាស្រ័យដល់ទីតាំងនៃការលើព្រះអង្គសម្ដែងថាជាសតៈប្រាសាទឬក៏សតៈវត្ថុតាមបាលីហ្នឹងអាទី2សម្លេងបើអត់មានសម្លេងធ្វើការលើកើតឡើងបានដូចឥឡូវនេះបើអត់មានសម្លេងធ្វើឯងលើតើមានសម្លេងសម្លេងខាងក្នុងមេរៀនហ្នឹងផងសម្លេងខាងផ្ទះហ្នឹងផងកន្លែងផ្ទះយើងមានសម្លេងអីហ្នឹងបើវាមកផ្ទុកទៅបានលើបានចាចាអ្នកគ្រូហើយទី3តិចយើងទៅប្រហោង
จ้าเฮาด้วยจลอกก็มีไอ้ตะบัดรนตะจีอ่ะจ้าไกลรนตะจีอ่ะจ้ะยอแลรนตะจีอ่ะตอตะมีจลอกอดมีไอ้ตะบัดจ้าจ้าที่4นี่ตอตะมีจิตบังเอาตะรูปสำเร็จนั่นบ่าวิลึงบ่าจ้าจ้าแม่ครูยอแล้วตอนนี้คุณนั้นนำเงยยังสิบ้านเลยน่ะนั้นครูตอบคุณนะน่ะตอนนี้ก็พาสำเร็จทางกลางสำหาสุดมาทางนี้สิเลยกันใกล้ตุกน้องสั้นเออจิตดาวม้าอย่างจันทิ้งจิตดาวล่ะกับอ่างมันยืดติดนั่งไงตอนนั้นเนี่ยครูตอนยุลเนี่ยครูนั่งไงยังยังไอ้ยุลตั้งคณะบางตีตังอัดมีนก็การลื้อมันอาจเกิดในจิตลื้อมันอาจเกิดบางสิ่งเล่นมันมีนก็จิตลื้อมันอาจเกิดบ้างบางตีจีมันจิตล้อมันปะเฮารุนตีจีนั่งเว้นมันจิตล้อมันปะเฮาเต๊ะก็มันอาจการลื้อហើយបើចិត្តនឹងមិនបង្អោនទៅក្នុងសម្លេងនឹងទេក៏ការលើមិនអាចកើតដែរអញ្ចឹងសរុបមក4យ៉ាងនឹងឯងធ្វើឲ្យចិត្តលើកើតឡើងណាចិត្តលើកើតឡើងបើយើងដឹងសេចក្តីមែនទេបើយើងអត់ចិត្តលើកើតឡើងស្បែកយើងហ្នឹងហើយចា៎គេនិយាយឆ្លើយតបពួកយើងពួកយើងអត់ដឹងក៏យើងអត់អាចឆ្លើយតបពីបានចា៎តែសេចក្តីបានចា៎ចេះសូមសួរតែមទៀតអ្នកគ្រូអ្នកគ្រូចំនៅអ្នកគ្រូគុំវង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 ខាងចុងគេគនុ2ណាចុងគេ3ហ្នឹងអ្នកគ្រូបានន័យថាមិនដែរអានេះហ្នឹងវាថៃចិត្តតើបើខ្ញុំអត់ផ្ដោតទៅលើនេះវាអត់មានអីដើម្បីយើងនិយាយយើងនិយាយសំខាន់ណាស់នេះអាមួយនេះយើងមិនពេញតែនេះអាសោតវិញ្ញាណនេះខ្ញុំចង់ផ្ដោតទៅលើអានេះទេចាគឺក្រហមហ្នឹងណាអាក្រៅពីហ្នឹងវាអត់មានអីទេសំដៅក្រហមនេះចាអ្នកប្រភេទចិត្តបើបងអត់បានរៀនពេលល្ងាចអត់ដឹងទេណាគូដាយកោតតមានកើតហើយវាមានចិត្តហ្នឹងកើតតអញ្ចឹងណាអានឹងវាជាវិញ្ញាណរបស់ចិត្តណាវាត្រូវកើតចិត្តហ្នឹងកើតតអញ្ចឹងហ្នឹងយើងមិនតបានរៀនយើងបាច់គិតតែហ្នឹងឯងគិតតែនេះបានហើយចាំតែខ្ញុំគូឲ្យឃើញតែហ្នឹងឯងហើយបើយើងកើតហ្នឹងក៏យើងដឹងទៀតយើងបាច់គិតអីគិតតែ4ហ្នឹងបានហើយគូតរាងណាអ្នកគ្រូគូតរាងគូត្រឹមតែគនុក្ហមនឹងទៅបានអញ្ចឹងអីតាគូគូទាំងអស់ហើយខ្ញុំគូប៉ណានគូប៉ណអស់ហាគេទៅសល់តែ2 3ទៀតហេតុអីមិនចំណាយកម្លាំងគូតិចទៅអូចាំតែចង់ខ្លាចលើថាកន្លែងហ្នឹងអ្នកគ្រូថាអត់គិតទៅចាគូទៅឲ្យវាឃើញតែខ្ញុំដាក់លាក់ឲ្យទៀតហ្នឹងហើយដាក់ទៅគូទៅថ្ងៃក្រោយទៅយើងជល់អឺអាហ្នឹងអញ្ចឹងណោតែឡើងវាមិនទាន់យល់យើងគូសិនណាកាន់មើលណាណាបធរនេះនិយាយណាឃើញតាមផ្លូវផ្នែកពេលឃើញទៅណារលឹកបានធម្មគុណប្រកបធម្មមានឫសតិប្រកបឡើងដល់យើងហើយធម្មមានហ្នឹងមិនមែនតែប្រកបធម្មមានទេវាត្រូវតែមានពុទ្ធានឫសតិពុទ្ធធម៌នេះគឺព្រះអង្គត្រាស់ដឹងតើមិនណាត្រាស់ដឹងណាបង្ហាញតែព្រះអង្គហ្នឹងពេលហ្នឹងពុទ្ធានឫសតិប្រកបឡើងយ៉ាងហើយក៏មហាកុសលដែលប្រព្រឹត្តទៅក្នុងការជ្រះថ្លាចំពោះគុណរបស់ព្រះអង្គគុណរបស់ព្រះធម៌ហើយការងារទាំងអស់នេះបើអត់មានស្នាដៃរបស់ព្រះសង្ឃតម្កល់ទុកមកក៏យើងអត់បានដែរមានព្រះអន្តរធិការជាដើមអញ្ចឹងហ៎ពេលដែលយើងបានសិក្សាបានគូបានឃើញគំនូរនេះពុទ្ធគុណធម្មគុណសង្ឃគុណមកដល់ព្រមណាការងារទាំងអស់នេះមិនមែនតែខ្ញុំទៅសេឲ្យទេគឺការងារនេះទី1ប្រសពចេញពីព្រះអង្គរបស់ព្រះអង្គទី2គឺបទធរដែលព្រះអង្គបានចែកច្បាស់ហើយទី3ការងារនេះដែលប្រសិទ្ធានមកដល់ថ្ងៃនេះគឺប្រសងហើយដល់ច្រើនទៀតមានច្រើនទៀតដូចជាលោកម្ចាស់ជួយកម្មវិធី LINE នេះក៏លោកម្ចាស់ជួយអាហ្នឹងក៏ការងាររបស់ព្រះសង្ឃដែរអញ្ចឹងវាច្រើនយ៉ាងណាពេលហ្នឹងអញ្ចឹងយើងសង្ឃឹមថាតរាងប៉ុណ្ណឹងមកមិនមែនតែតិចតួចទេបនច្រើនផ្នែកណាបងចាំផ្នែកដែរការរលឹកឃើញគុណរបស់ព្រះពុទ្ធពធព្រះសង្ឃហើយការងារទាំងអស់គ្នាណាណាកាត់បងច្រើនហើយបងសម្ដែងហើយការកើតរបស់ព្រះអង្គនេះគឺជាព្រះអង្គជាអចិន្ត័យបុគ្គលណាងាយទេណាចាអ្នកគ្រូថាអពុទ្ធកានេះណាអញ្ចឹងថ្ងៃនេះយើងប៉ុណ្ណឹងណាញាតិញោមណាចាំស្អែកយើងតទៀតទៅទៀតហើយបូន5ទៀតណាថ្ងៃអញ្ចឹងប៉ុណ្ណឹងចាស់ទុំជើញនិមន្តលោកចាស់យកទឹកអស់វាកម្មាទោសខ្ញុំមានទីតប